버거넛의 클래식 더블 치즈 버거고요. 저는 소금 간을 조금 더 강하게 해달라고 요청했습니다. 육즙 흐르는 패티가 무게감 있는 스타일이고요. 스매시드 계열에 비해 두께감이 있는 편? 치즈 녹은 정도도 적당하네요. 의외로 이 디테일 못 챙기는 버거집들도 많거든요. 사이드는 핫윙, 음료는 아이스 아메리카노 했습니다. 핫윙 먼저 맛을 봅니다. 어쩌다 한번 먹으니까 비교가 어렵긴 한데 깔끔하게 맛있는 핫윙? 나대지 않는 조력자 정도? 모터시티 피자의 핫윙이 유달리 맛있긴 했는데 염지 방식이 바뀌고 나서 맛이 바뀌어서 아쉬워했던 기억입니다. 주인공 맛을 보겠습니다. 공덕에서 치즈버거 최강자 중 하나를 꼽는다면 여기도 당당하게 한 자리를 차지하지 않을까라는 생각? 굉장히 맛있고 좋은 버거였습니다. 생무화과가 아니었어서 조금 아쉬웠는데 단맛이 좀 강할 줄 알았더니 그래도 적당한 단짠 조합이었습니다. 짭짤한 햄, 쫄깃달콤한 방건조 무화과, 부드럽고 고소 살짝 꼬릿한 브리치즈, 알싸한 루꼴라, 이게 나쁘지 않은 조합이었어요. 빵 쪽이 좀 더 밀도 낮고 가벼웠으면 좋겠다 싶은 정도? 사브레 쿠키 사이에 가나슈, 피스타치오 분태가 들어간 구성이고요. 다 바스라진 느낌이어야 할 텐데 애매하게 눅눅한 느낌이라서 살짝 아쉬웠고요. 이게 가운데 크림 습기를 머금어서 그런 거였을 테니까 나오자마자 먹었으면 또 달랐으려나 싶습니다.